সিরাজউদ্দিন ভাতর দাওয়াতে যাইতে, সূর্যলাল বাবু ভাতর দাওয়াতে যাইতে। কিছু কিছু মানুষ আছে, এরা বাউল নায়, ভাতর দাওয়াতে আপনার বাড়িত যাইতো কি পারে, আপনার কথা পয়লা উড্ডা করউক্কা। ইখানো আছইন আমার বন্ধু শীতল বাবু, আপনারা জিকাউক্কা, হাছা না মিছা? সাথে সাথে আমি কথা স্টপ করাইছি। তো অইছে কিতা, এরাও আমরার বড়, আমি আগেও কইছি, এখনো কইরাম, বুঝিও কইতা পারইন, না বুঝিও কইতা পারইন। আমি আসলে সবতার বাদে যদিও কটাই মিয়া 70-75 বছর বয়স, এমনে কিন্তু আমার অত বয়স না, আপনারা দেখরা, আপনারারে জ্ঞান দেওয়ার মতো কিচ্ছু নাই। শুধু একটা জিনিস কইমু, আমরা শিল্পী যারা, আমরা যে যে অবস্থানো আছি, কণ্ঠশিল্পী হউক আর অভিনয় শিল্পী হউক, আমরা সরল সুজা মানুষ। আমরা একজন মানুষে আমরার গান হুনে বিধায় তারে দেখাত যাই, বাদর দিন উঠিয়া কয়, "ইতা আমরার বাড়িত আইয়া পড়ি যাইন।" Be careful, be careful. আমরার একটা অবস্থান আছে, যদি সম্মান দিলে তো তার বাড়িতে উড়াইয়া যাইতাম নায়। দেখা বেতনেও রুজি করে। দুঃখে মাতরাম, মনো করতা পারইন যে মনো অয় তারে সুযোগ দেওয়া উসলি গেল, ইলা নায়। বউত দেখছি, বউত পয়সাআলা অকলরে দেখছি, আইয়া পাও আতো ধরিয়া নেয়, "ভাই আও রে বা।" বাদে কয়, "আমি তার বাড়িত গিয়া হুতি নিছি।" সহ্য করার মতো নায়। আরক জনর লগে গফ করে। ধন্যবাদ, আমারে দুইটা কথা কওয়ার সুযোগ দিছইন বাউল কল্যাণ সমিতির সম্মানিত সভাপতি, সংগঠনর সবরে ধন্যবাদ জানাইরাম, আগত শিল্পী অকলরে ধন্যবাদ জানাইরাম। আপনারা কষ্ট করিয়া আইয়া আজকের সম্মেলনরে সফল করছইন। আপনারার লাগি আমি দোয়া করমু, আমার লাগি আপনারা দোয়া করবা। ধন্যবাদ। আসসালামু আলাইকুম।